ย โอ้ย มีแต่แนวเสียเงิน ออกจากหมอมา ก็วุ่นวายอยู่นำเกิบ ไปบ้านแม่บี โอ้ ไปบ้านแม่พินมื้อนั้น เกิบกะฮ้าง ไปหาหมอมื้อนี้ เกิบกะฮ้าง โอ้ย อะไรของฉันนักหนาเนี่ย ชีวิตของฉัน ทำไมมันเป็นอะไรวุ่นวายกับชีวิตซะเหลือเกิน มีแต่แนวเสียเงิน มาเบิ่งกันพี่น้อง คู่นี้นะ มันนมนานหลายปี แต่สภาพนะมันยังดีอยู่ ผัดไปย่างมื้อนั้น มื้อลมแฮงๆ มื้อนั้นย่างลมแฮงๆ ไปบ้านน้องขวัญ ไปเฮ็ดผมให้น้องขวัญ น้ำแข็งละลายบาดนี้ ป๊าด เข้ามาฮอดอันถุงเท้า บอกมื้อลามึงแล้ว คู่นี้ก็ผัดแน่ ย่านได้ลื่น ไปหาหมอมื้อนี้ผัด เอ้า กูคือเย็นตีนแท้ว่าซั่น ฮู้ซอวออยู่ เอาไป มึงไปอยู่ในเซ็คันด์แฮนด์ เรียบร้อยซะนะ โบกมือลามึงแล้ว ไป ไปเลย ไปอยู่ในถุงเลยมึง สั่งก็ได้ไวๆ ได้เกิบก็ได้ สั่งมื้อวันพุธ มื้อวันพุธไปเฮ็ดผมให้น้องขวัญ แล้วนอนบ้านน้องขวัญ ใส่เกิบคู่สีดำไป มันหัวปั๊บอะ ยืดผมไว้ให้เขาแล้ว ขวัญอย่าเพิ่งวุ่นวาย ป้าสั่งรองเท้าก่อน เดี๋ยวมันมามื้อนี้ค่ะ วันศุกร์ แม่น้อยสั่งแล้วให้ส่งฮอดบ้านเลยนะคะ ค่าส่งค่าไปรษณีย์ 49 โครนนะคะ ค่าเกิบน่ะ 270 แต่ค่าไปรษณีย์น่ะ 49 ขนเกิบผ้าใบออกมาตัวบัดที่นี่ โอ้ย นี่ก็มีอยู่ แต่มันบ่แม่นใส่หน้าหิมะพี่น้อง มันใส่หน้าแบบ หน้าอุ่นๆ นั่นแหม หน้าใบไม้ มาหลังจากหิมะแล้วนี่ มันจั่งสิใส่ได้ เป็นคนละยาม อุ๊ย โอ้ย เจ็บ เกิบนะมันมีหลาย แต่ว่ากะทิ้งไปหลายคือกัน อันนี้ผ้าใบ ไว้ใส่ยามมันบ่มีหิมะ มันหนาวก็จริง แต่บ่มีหิมะ ก็ใส่ผ้าใบมันสะดวกกว่า คู่นี้ไว้ใส่ยามหิมะมันตกหนาๆ จ้ะ มันสิอุ่น พ่อใหญ่ก็มีไว้สำหรับคือกัน ถ้าบ่มีหิมะเราก็ใส่อีกคู่หนึ่ง คันหิมะมาเราก็ใส่คู่นี้ คู่สีดำคู่นี้นะคะ เดี๋ยวเฮามาถ่ารอเบิ่ง มื้อนี้มันมา แม่น้อยบอกให้มันมาส่งประมาณ มันให้กำหนดเวลาเนาะ ก็ส่งเที่ยงถึง 5 โมงแลงนะคะ เดี๋ยวมาแล้วเรามาดูกัน นี่แหละจ้า รองเท้าแม่น้อยซื้อหั่นนา 270 ค่าส่ง 49 รวมแล้ว 319 โครน แต่ว่าราคาจริงๆ มันหั่นน่ะ 899 จ้า 899 โครน แต่แม่น้อยเอาคู่ที่มันถูกที่สุด ถ้าเอาสีอื่นมันก็สิเป็นไปตามสีตามราคาเนาะ สีนี่ถูกที่สุด 270 จาก 899 เฮาก็เอาแบบถูกที่สุด แต่มันก็สวยอยู่ นี่ ถ้าเฮาเอาสีอื่นก็สิอีกราคาหนึ่งเด้พี่น้อง บ่สนค่ะ บ่สนสีค่ะ สนว่ามันดี แล้วก็มันถูกก็โอเค ดูจากลักษณะรองเท้าแล้วดีแน่นอน จากราคาก็ 899 อ้าว มาแล้วรองเท้า ย่างลงไปเอามาเมื่อกี้นะคะ เพราะว่าเขาโทรเข้ามาในมือถือแม่น้อย แม่น้อยเปิดให้บ่ได้ ก็โทรเข้ามาเบอร์บ้านแม่น้อยจั่งสิเปิดได้เนาะ โอ้ย เมื่อย เดี๋ยวเรามาดูกัน มันจะตรงรูปตรงปกไหม ตรงรูปตรงปกบ่ มาดู มาดู ทับไปก่อน ตรงอยู่ เบอร์ 41 40 เป็นอาจารย์ข่าวเบอร์ 40 ค่ะ อันที่สาม เดี๋ยวจะได้ขนขยะไปทิ้ง เป็นใส่รองเท้าเบอร์ 40 100 เปอร์เซ็นต์ คอมฟอร์ต อินไซด์ ว่าซั่นมา อันนี้ก็เป็นใบเสร็จแล้วก็ใบประกันนะคะ 270 ค่าส่ง 49 สั่งมื้อวันพุธยามกลางคืน มาถึงวันศุกร์ยามแลง โอ้ย ขออภัย สั่งมื้อวันพุธยามกลางคืน ป๊าด รองเท้าข้อยคือเย็นแท้วะ มาถึงวันศุกร์ 4 โมง มีซิปค่ะ มีซิปค่ะ ตรงตามปกนะคะ เนี่ยก็สิมัดใหม่ ให้มันแบบว่า โตนลงหลุมเสียบจึ๊บลงในโลดนะ ราคา 900 เอ้ย เออ ก็สมว่า 900 แล้วเนาะ ขาดบาทหนึ่ง ราคาก็อัน 899 นะคะ แต่ว่ามันลดเหลือ 270 นะคะ ยี่ห้อ จาน่า ข้างในหนาดีอยู่ค่ะ เดี๋ยวแม่น้อยสิมัด แล้วก็สิลองเบิ่งก่อนว่าสิใส่ได้บ่ ใส่ยากคักพี่น้อง ซื้อคู่ใดมาก็ใส่ยาก ยากคัก ว่ามันสิโตนลงหลุมได้โลด บ่แม่นเด้อ คือว่ามันเป็นนำมันแข็งบ่พี่น้อง อุ้ย ส่วนสิใส่ได้ ส่วนสิถอดได้ พุ้นน่ะ บาดใส่เด้อบาดนี่ โอ้ย บ่โอเค โอ้ย สวอตฟอร์ฮอ เฮ้ย ใส่ยาก แต่ว่าพื้นมันดีอยู่ แต่ว่ามันใส่ยากพี่น้อง เดี๋ยวโอเค แม่นสวอตฟอร์ทอ แยบแล้วสวอต Eller for nit, va? Ja, det är också så. Får man öppna. Du har ju snöra igen dem. Men det är okej, det är under, det är jättebra. มันเกาะหิมะดีพี่น้อง Ja. Under, det är jättebra. Ja. Men samma den, det stannar som jag köper den första. Det var svårt för ta, måste sitta i stol först. Ja. มันใส่ยาก พ่อใหญ่ว่า Och så här kan man ta upp lite. Jag tar upp nu. Jag tar upp att Nej, de är ju knutna här. Jag tar upp förut, de kommer jätteliten. Ja. เพิ่นว่าให้คายอันนี้ออก แม่น้อยคายแล้ว แต่มันก็ยังยากอยู่ แต่ว่ามันดีตรงพื้นเนี่ย Det är jättebra här. Ja. มันรองเท้าสำหรับหิมะ แต่ว่ามันใส่ยาก มันสิโดดลงหลุมเลย มันโดดบ่ได้ มันต้องนั่งลงใส่นี่นะ นี่เห็นบ่ Måste sitta i stol hela tiden och efter ta bort. Ja. Men det är samma storlek, det är okej. Det är bra. เนี่ย คู่นี้ก็ใส่ยาก แต่หักทน อ่อนหักอุ่นดี Den svårt också. นี่ มันใส่ยากตอนลงนี่ ก็ได้นั่งเก้าอี้ยัดคือกันพี่น้อง นี่ก็สิได้นั่งเก้าอี้ยัดก่อน Men det är okej. Ja, bra. Okej för snö. Men inte okej när vi har. Jävlar. Man får ta lite tid. มันบ่คือตัวนี้ Den där jättesnabb. Bara tjopp och gå. Den där svårt, men det är okej. Den jag tror det gick bra på snö. Ja. Vad tror du? Det tror jag. เดี๋ยวเด้อพี่น้อง สิกลับกล้องให้เบิ่ง นี่ค่ะ ได้อยู่ดอกเนาะ เดี๋ยวสิเอากระดาษหนังสือพิมพ์ยัดก่อน ยัดให้มันนั่น คายโตนแหม สงสัยมันถืกเย็นมาก มันก็เลยแข็งแหน่ มันเป็นหนังนำ แล้วก็เป็นกำมะหยี่นำนะคะ แต่ว่าพื้นมันดีมากเลย ซักลงหิมะนี่ อยู่จุบโลดแล้ว คันซื้อราคาเต็มก็ 899 อันนี้เราซื้อแค่ 270 ค่าส่งถึงประตูอีก 49 เนาะ โอเคแล้วพี่น้อง ขออภัยเด้อ มาใส่รองเท้าโชว์อยู่นี่ ไม่ได้ใส่หนังสือพิมพ์ยัด ไปยัดหนังสือพิมพ์กันก่อนพี่น้อง แดงเฮ็ดซอย หาหนังสือพิมพ์ให้ ยัดให้มันนั่น คายโตกันพี่น้อง Har du skadat potatis? Ja, ska göra det. Alltså, får jag upp med brev då? Yes. Jävla helvete. Vad hände? Fick ju gå det ända upp tredje våningen. Oj, fy fan. Ja, och så fanns inte det där namnet alls. Inte någonstans. Sen har jag gått ner och ringt på de som bor. På andra? Ja. Som vi brukar prata med. Vet vilken hon är. Hon eller? Ja, hon kom i tvättstugan en gång. เว้าเรื่องมันส่งจดหมายผิด ส่งมาบ้านแม่ยายน้อยนี่ส่งผิดดีดี Hon känner ju inte igen det där namnet. Det står ju Anneli. Det är hon som bor under. อ๋อ Det är hon eller? Ja, men ja. Hon visste vem det var. Vad ska jag göra med brev? Jo, men där gick hon upp tillbaks med. Längst upp bodde hon. Hon sa, hon kände till det. Anneli där. Så att hon sa att, ja, hon har bytt namn. Vilket de kunde. Nu är de ไปรษณีย์นี่แย่มาก ส่งจดหมายมาผิดบ้านแม่น้อยบ่อยๆ แล้วก็มีปัญหา เฮาไปถามผู้ใดก็ยาก ส่วนใหญ่ไปถามกันสี่ห้องอยู่นี่ จั่งถืก Nej, det var hon som bussade, då sprang hon upp med det där. Jag lägger det där i brevlådan borta, för jag är 100 procent säker att det är hon som. Hon har ju nyss flyttat hit. Ja. Hon har väl bott där förut. Men så har hon varit borta ett tag, och nu har hon nyss flyttat hit igen, så har hon bytt namn. ยัดก่อน Stod ju inte det namnet på dörren heller. คลอด ยัดแล้วเรียบร้อยบาดนี้ ยุ่งยาก เกิบคู่เดียวก็ได้ ซื้อคู่ใดมาก็ยังหามึงนี่ใส่ยาก ที่จริงเนี่ย คันซื้อใส่อัน คันซื้อแบบความสูงมันส่ำนี่ มันก็สิโดดจอกลงได้อยู่แล้วพี่น้อง บัดซื้อให้มันหุ้มคอ เพราะว่าเวลาหิมะตกแล้ว มันสิเข้าขากางเกง มันก็หนาว มันบ่ลม เอ้า ก็โอเคอยู่ดอก สมราคามึงอยู่ดอก กูก็ใส่ยากซะเหลือเกิน แต่มักหลายแข้วนี่ แข้วรองเท้านี่ สุดยอดขนาดแข้วรองเท้า สวบสวบ อันนี้แฮงย่างบ่ระวัง แฮงพอดีพอดีเป๊ะ Du vill inte ha potatis? ไหน ยกทอดกระเลินซอก ข้อยบ่กินดอก กินแต่ผัก เอาละ ได้แล้วบาดนี้ ว้าย มีแต่แนวเสียเงินนะจ๊ะ นะจ๊ะ